x3 ...되는데 뒤에 분들은 잘 안 들리실 수 있기 때문에 마이크에 대고 가겠습니다 엄마랑 귀엽지? 푸잉푸잉! 어우 죽을 맛입니다 저도 죽을 맛인데요 네 결혼 진심으로 축하드립니다 이런 말씀 드리면 어떨지 모르겠습니다만 우리 신분이 제가 좋아하는 스타일입니다 죄송합니다 두 분 결혼 진심으로 축하드리고요 사실 오늘 결혼식은 두 분이 주인공이긴 합니다만 양가 부모님들, 하객분들이 많이 오신 자리이기 때문에 우리 어르신분들이 좋아하실 만한 노래를 준비를 했습니다 조금 전에 격조있는 노래를 불렀기 때문에 제가 좀 격을 떨어뜨려 놓겠습니다 남진애, 당신이 좋아! 갑니다! 박수! 박수! 그 뒤에도 그만두시고 박수! 박수! 고맙습니다. 축하드립니다. 아버님 오늘 축하드립니다. 네, 축하드립니다. 그때는 내 사랑, 당신도 내 사랑 이 세상에 해표가 와도 재비 안 되지 워낙자로 인하 너네가 워낙일지 환상에 해피한 워낙일지 아, 꿀맛 같은 그대 사랑에 내 인생을 걸었잖아 비가 와도 좋아 비가 와도 좋아 비가 와도 좋아 눈이 와도 근데 이렇게 손을 찍는 거예요 좋아 좋아 당신 좋아 좋아 2절은 신랑신부와 함께 하겠습니다 제가 엄지손가락을 들고 좋아라고 울면 입맞춤을 내주시면 되겠습니다 2절 박수 함께 엽니다